ที่หนูบอกพี่ว่าอันป้อมๆ น่ะ เออ ป้อมๆ น่ะ เอาบ่เก็บติ แล้วไปย่างมันก่อนเนาะ นี่เด้อค่ะ อันนี้ก็เป็นไลออนเมน อันนี้เป็นเห็ดในตระกูลไลออนเมนนะคะ ฟันสิงโต แต่ว่าอันนี้มันสิเป็นลักษณะแบบป้อมๆ มันสิบ่ค่อยมีแข้วนะ อ่ะ พี่เย็นมาเก็บเลย แม่นหนูบ่ได้เก็บ หนูก็ต้องมีคลิปเก็บ อ้าว เจ้าบ่เก็บติ เก็บ เจ้าสิค่อยเก็บ เก็บสิ เห็ดก้อนเดียวแม่น เดี๋ยวอย่าเก็บเขาตัวนี้ เราเก็บตัวนี้ โอเค หนูก็ตั้งท่าพี่อะไรนี่ เอามันก็สิได้คือกันตัว ก็ซ่างมันแล้ว เขาคนละช่องเนาะ คนละมุมอยู่แล้วเนาะ เอ้า เออ เห็ดบักงามหนึ่งบ่ให้กันถ่ายแล้ววะ เสียถ่ายกันตอดปอด ตัวเบาอยู่เมื่อกี้ เดี๋ยวเอาใส่จิโมก่อน ทิ้งอีกเด้อนี่ มันคนละมุมอยู่พี่ บ่เป็นหยังดอก โห อย่ามาแทงตากันแม่นล่ะเนาะมีนะ Sorry ไม่ โอ้ย มาจีกันกะ อันนี้เก็บค่ะ บ่ไหวค่ะ แต่มันใหญ่ได้อีกเด้อนี่ โอ้ มันเหลืองแล้วล่ะ ใหญ่ไปอีกเด้อ ผู้อื่น ก็บ่หลายดอก ใหญ่ได้อีกก็บ่หลายดอก บ่ ใหญ่ในบ่หลายหลายพี่ เสื้อหนู หนูเคยเก็บมาแล้ว เห็ดนี่นะ แต่มันแน่นๆ นะ ป๊าด งามให้จับให้บาย เฮ้ย เฮ้ย ป๊าด งามแท้ คักๆ อันนี้สิเป็นแบบป้อมๆ อยู่ในตระกูลเดียวกัน แต่ว่าบ่แม่นฟันสิงโตพี่ เป็นอีกแบบ แต่เขาเอิ้นป้อมๆ แหละปกติล่ะ อุ้ย งามขนาด มันมีหลายสายพันธุ์เนาะ งามขนาดเลยพี่ อุ้ย แนมขึ้นมาจ๊ะเอ๋ ว่าซั่น นุ่มๆ แหม มันจากน้ำแข็งหวาน มันเล่นนุ่มมือ อันเหรอ อู้ อู้ มันยังแน่นสุดติ่งโป๊ะเลยอะ สุดติ่งเลย มันไปได้อีกนิดนึงนะเนี่ย โอ้ย บ่ได้หลายกว่านี้ดอก อ่ะ เอาตัวนี้ที่นี่ ช่วงนี้มันกำลังขึ้นไง มันกำลังขึ้น แต่ว่าตัวนี้เนี่ยมันสิใหญ่ได้อีกนะพี่ ใช่ แต่ว่าเก็บแม่นบ่ เอาไปเลย เอาเนี่ย เอามืออะ อุ๊บส์ กระบวนการหลบ โอ้ หนูสิ อู้ ตัวนี้ ดีนะ ได้เจอทีละสองดอกแบ่งกัน นะ มันก็ตูด ถ่ายดีๆ เด้อ ถ่ายดีๆ เด้อ อย่าให้ถ่ายเห็ดเป็นอย่างอื่นบ่ได้เด้อ คืออันนี้ลีโอวะ เออ ใช่ ลีโอสีดำค่ะ ลีโอมีสีดำ นี่เด้อค่ะ โอ้ย งามแฮง ปะ ไปหาต่อ มีดเด้อ อย่าลืม บ่ลืม บ่ลืม